여기에 잔머리가 올라와요, 뭐 정수리가 빼곡해졌어요 할 정도로 정말 제가 말하지 않아도 주변에서 너무 많이 사용하고 계시더라고요. 브러쉬가 달려있거든요. 두피를 이렇게 마사지 해주는 그런 형태고, 저는 머리를 감고 해주거든요. 나오죠? 이렇게. 그리고 이렇게 쓱쓱쓱쓱쓱쓱 해주고, 다음 손에 묻히지 않고 이렇게 해주면요 굉장히 시원해요. 오히려 볼륨감도 살아. 효과가 너무 좋으니까 올리브영, 네이버, 카카오 이런 데서 210만 개나 팔릴 정도로 정말 엄청난 인기템입니다.